안녕하세요. 농촌스토리입니다. 시골에 장작을 쉽게 쪼개기 위해서 열십자 형태로 된 도끼날을 만드는 중입니다. 이 공사 현장에 쓰이는 베이스판입니다. 보통 기초석 위에 올려지지요. 두께가 8mm짜리입니다. 이것을 이런 형태로 이 날을 이제 갈아서 만들 겁니다. 그러면 나중에 장작이 쪼개질 때 한 번에 4개로 쪼개지죠. 예전 같으면 손도끼 한 번 쪼개면 아주 힘들었었는데, 제가 만들 이 도끼 날은 한 번 두드리면 4개로 쪼개지는 겁니다. 한번 만들어 보겠습니다. 작업을 하실 때는 안경을 끼셔야 됩니다. 혹시 모를 이물질이 튀기 때문입니다. 아주 시끄럽습니다. 이렇게 다 하고 나면 옆에 하나 만들어 놓은 걸 보여드리겠습니다. 이렇게 날이 섭니다. 아주 잘 섰습니다. 뾰족합니다. 양쪽으로 날을 다 갈아야 됩니다. 고속 절단기를 이용하여 8mm짜리 베이스판을 하나를 반으로 잘랐습니다. 이 너비가 20cm입니다. 근데 15로 이렇게 가운데를 잘랐습니다. 용접을 해 보겠습니다. 용접을 하기 전에 자석을 이용하여 직각을 잡으면 됩니다. 저는 직각을 잡았는데요, 이렇게 삼각대를 한 번 더 대서 정확하게 직각이 맞습니다. 이렇게 해서 용접을 하겠습니다. 중간중간에 하겠습니다. 도끼날이 완성이 되었습니다. 열십자로 이렇게 만들었습니다. 아주 잘 되었습니다. 이렇게 이제 틀을 만들어야 됩니다. 장착할 틀을 만들어 보겠습니다. 도끼날을 완성하였습니다. 열십자가로 이렇게 만들었습니다. 기둥을 이렇게 용접을 하였습니다. 지지대지요. 그리고 밑에는 조금 더 튼튼할 수 있도록 이렇게 동서남북 이렇게 용접을 해 두었습니다. 지금 마른 나무가 잘 쪼개지지 않을 건데요, 이게 봄이나 가을에 나무를 잘라서 바로 장작을 패면 정말 4조각이 잘 날 건데, 이게 제가 한번 테스트 했는데요, 한번 보겠습니다. 이것이 이제 장작을 만들 나무입니다. 제가 한번 때려 보았습니다. 장작을 한번 때려 보겠습니다. 해마입니다. 이렇게 4개가 밑으로 빠져야 되는데 이 장작이 좀 커서 잘 안 빠집니다. 장작이 4개가 갈라집니다. 이렇게
4조각이 나죠. 여름, 봄이나 가을이 더 장작이 잘 펴집니다. 이거는 마른 장작입니다. 이렇게 만들면 아주 쉽게 장작을 4조각으로 펼 수가 있습니다. 쪼갤 수가 있습니다. 이 도끼날의 사이즈는 양 20cm가 되겠습니다. 이렇게 20cm. 이게 20cm입니다. 그러면 이 둘레가 20이라 이 말인데요. 만약에 이 그릇을 더 넓히려 그러면 도끼날 자체가 커야 되겠죠. 뭐 30cm나 아니면 40cm. 저는 20cm를 한 이유가 너무 큰 것이 이것에 들어가면 사람이 힘이 듭니다. 그렇기 때문에 저는 큰 것을 하지 않았고요. 적당한 사이즈 20cm를 하였습니다. 모두 안녕히 계세요.